청계수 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 하나 배웁시다 우리 최여사가 저거 다른 나라에 갔다와가지고 고시족간 어렵기는 해도 고기 이뻐 고기 이쁜께로 그놈 하나를 배우고 저거 나라 갔다와가지고 말이야 오늘 그 기뻐수를 본 기념으로다가 그놈을 하나 배웁시다 청계수 맑은 물은 아 그가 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 슬크리 못 잊어 울려 그가 주민되는 흑 흑 건반부심 다 정산이여 잡을 줄은 채 모르고 구름은 산으로 넘고 청계만 두느냐 아이고 태우 나 성화가 났네 정계수에서 맑은 물을 굿굿굿 정계수 그 다음에 맑은 물이 5,6박이 시작돼 맑은 물은 그 다음에 열 번째 박에서 이렇게 그룹을 세 그룹으로 나눠서 하는 거예요 정계수 시작 정계수 맑은 물 그룹은 물 무엇을 그리 무엇을 그리 못 잊어 못 잊어 울며 느끼며 울며 느끼며 울며 느끼며 울며 느끼며 울며 느끼며 구심타 청산이여 구심타 청산이여 잡을 줄은 채 모르고 잡을 줄을 채 모르고 구름은 산으로 넘고 구름은 산으로 넘고 정계만 도느냐 정계만 도느냐 어머나 그거 한 번 배우고 두 번째라고 더 잘하시네 잘하시는 거예요 굉장히 감정이 손이 잡혔어요 어렵죠 어렵지만 또 우리 최여사가 자신감이 뭔가 어떻게 비가 오고 어쩌니까 좀 하고 싶은 마음이 딱 있는가 봐 너무 어려운 걸 골랐어요 근데 이쁜 거 골랐어요 나는 어흐흐흐흐 나오는 게 제일 어려운 거 항상 옛날에도 뭐 하나 있었어 이거 많아 자기야 어흐흐 이거 많아 말하자면 우는 육내 되는 것이야 우는 육내 그냥 흐느끼는 육내야 여기 보면 울며 느끼며 이러잖아 정계수 맑은 물은 시작 정계수 맑은 물은 시작 정계수 맑은 물은 울며 느끼며 울며 느끼며 차별 행운 이것만 이것만 그것만 그것만 부심타 정산이여 그것만 잡을 줄 채 모르고 구름은 산으로 넘고 어차피 내려갈 건데 몰라고 은혜다 구름은 하지 말고 구름은 산으로 넘고 구름을 갖다 푹 꺼져줘야 돼 구름은 산으로 넘고 정계만 두느냐 정계만 두느냐 정계만 두느냐 정계만 두느냐 정계만 두느냐 정확히 연어에.. 정계수, 맑은 물은 정계수, 맑은 물은 무어슬 크리 무어슬 크리 못 이겨 5,6방에서 못 이겨 울며 듣기며 울며 듣기며 흐흐흐흐 고언만 흐흐흐흐 고언만 무심타 청산이여 무심타 청산이여 잡을 줄을 채 모르고 잡을 줄을 채 모르고 구름은 산으로 넘고 구름은 산으로 넘고 경계 청계지 청계만 도는 야 청계만 도는 야 하아이 구 호 호 호 호 하아이 고 호 호 호 나 성 성화가 난 해 해 성화가 성화가 난 해 해 해 노래 해갖고 한번 합창 한번 해볼까요? 되나 안 되나? 그치? 안 되더라도 성화가 난 해 성화가 난 해 성화가 난 해 다음 영상에서 만나요.